আমার ফুয়া দেবা, ওলা মাটির টাকা যাইন দেবা, প্রত্যেক দিন আনইন, আনিয়া তান বাচ্চাইন্তর মুখো খাওয়াইন, তান মারেও দেইন আদার পানি। আর আস্তা মাটির চাকা পড়ি আমার ফুয়াগুর দেবা, আস্তা খান পাও জুড়ি অই গেছে। আইজ 3 দিন অইছে ঘটনা অওয়া। আইজ বাচ্চাইন লইয়াও নিজে বাড়িত উপাস উপাসও বাচ্চাইন রইতা। এছাড়া আর করবার মতন উপায় নাই। আপনাইন্তর গেছে আইছি, আমারে দিয়া পারউক্কা, তা দিয়া আমারে সাহায্য খান করউক্কা। মানুষে যে কইন, বিপদ কইয়া আয় না, বিপদ কার কুন সময় আয়, কিচ্ছু বুঝা যায় না। অউ যে ভাই স্ক্রিনর মাধ্যমে আপনারা দেখতে পাইতরা, প্রতিদিন যেরকম কাজো যাইন, ওদিনও ঠিক ওরকমভাবে কাজো গেছইন। যাওয়ার পরে তাইন মাটির কাজ করইন, টিলা থাকি মাটি কাটি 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 কাটি, ও আপনার গাড়িত মনে হয় দেইন। ও, গাড়িত। গাড়িত যেন, আপনারা তো বুঝতে পাররা। তো হঠাৎ করি মাটির ধস পড়িয়া পাও ভাঙ্গিয়া জুড়ি অই গেছে। তো ভাই তো আর জানছইন না তানর অত বড় বিপদ ঘটবো। আর দিনমজুর মানুষ, রোজ আনরা, রোজ খাইতরা, পয়সা তো সঞ্চয়ও কররা না নিশ্চয়। কারণ যা যেটুকু পাইন আপনারা তো বুঝরা, দিনমজুর আর কত মিলে, 400, 500, 600 টেকা হাইয়েস্ট। ইতা পয়সায় আর পরিবারর খরচয় কাভার অয় না, কারণ আজকাল জিনিসর সব কিছুর দাম বেশি। আর একদম সবল মানষেও সঞ্চয় করতে পারে না আজকালকার যে মানে জমানা আরম্ভ অইছে আর কি। আর দিনমজুর মানষে কিরকম সঞ্চয় করবা, কইন চাই? এখন আপনারা অউ ভাইরে সাহায্য করতাল। আর এই যে ভাইর পাও ভাঙ্গিছে, এই ভাইর তিনটা বাচ্চা, অউ তিনটা বাচ্চার তাইন কাজ করিয়া আইনা তিনটা বাচ্চার মুখো আদার দেইন। এখন তানরও বিপদ ঘটি গেছে, অ্যাক্সিডেন্ট ঘটি গেছে। এ তো অ্যাক্সিডেন্ট অইতে কইয়া অয় না ভাই। গতিকে আপনারা অউ বাচ্চাটাইন্তর বায় চাইয়া বা অউ পরিবার বায় চাইয়া, চাচির বায় চাইয়া তানরে বেশি বেশি করি সাহায্য করউক্কা, যেইন যেত পারইন। কারণ তাইন যদি সুস্থ অইন, তে বাচ্চাগুইন্তর মুখো আদার দিতা, আর যদি সুস্থ অইন না, তে এই বাচ্চাগুইন্তর আল্লাহ ছাড়া আর কুনু লগ নাই। আর আপনারা দোয়াও করবা এই ভাইর লাগি। এরপরেও আপনারা, তো আমি পুরা ঘটনা মোটামুটি আপনারারে কইছি, আর বিস্তারিত চাচিয়ে কইবা তানর ফুয়ার কিরকম কিতা ঘটনা ঘটছে। আমার ফুয়া দেবা, ওলা মাটির টাকা যাইন দেবা, প্রত্যেক দিন আনইন, আনিয়া তান বাচ্চাইন্তর মুখো খাওয়াইন, তান মারেও দেইন আদার পানি। আর আস্তা মাটির চাকা পড়ি আমার ফুয়াগুর দেবা, আস্তা খান পাও জুড়ি অই গেছে। আইজ 3 দিন অইছে ঘটনা অওয়া। আইজ বাচ্চাইন লইয়াও নিজে বাড়িত উপাস উপাসও বাচ্চাইন রইতা। এছাড়া আর করবার মতন উপায় নাই। আপনাইন্তর গেছে আইছি, আমারে দিয়া পারউক্কা, তা দিয়া আমারে সাহায্য খান করউক্কা। আমিও বেমারি বেটি এগু, আমার হালত দেখরায় নি বা আপনাইনতে বা। বাচ্চায় দোয়াই করতা পাররা না করতে গিয়ে, আইজ তান পেটো দিতা নি না, আমার দোয়াই করতা। অউ কারণে তাইন অউ বিপদ দি অইছইন দেবা, মাটির চাকা পড়িয়া আস্তা খান পাও জুড়ি বা, আপনাইনতে দেখবার তো ভিডিও কলো দেখিলাউক্কা বা। আমারে আপনাইনতে রে বা থুড়া সাহায্য করউক্কা রে বা, আমি বেশ বেশ করি আপনাইন্তর লগে রে বা, আমি দোয়া করমু রে বা। তুমি সামনে রমজান মাসও রে বা। আমি চাচিয়ে ভালা করি আপনাইন্তরে কইতা পাররা না, তাইন অখানও বুঝাইতে চাইতরা আপনারারে যে তাইন নমাজ পড়িয়া আপনারার লগে দোয়া করবা। আর বর্তমানে শাবান মাস যার, বড় ভালা একটা মাস যার, আপনারা বেশ বেশ করি সাহায্য করইন, এই মাসে সাহায্য করবা, আপনার সওয়াব অইবো। আর যে কুনু সময় সদকা করালে বলা মুসিবত দূর অয়। আপনার উপরে তো এই বউত বড় এক বিপদ দেখবা, আপনে বুঝতেও পারতা নায়। আপনে সদকার মাধ্যমে, আপনে সদকা যে করিয়া যাইতরা, আপনার সদকার মাধ্যমে বউত বড় বড় বিপদ উপরে থাকিয়া যায়গি, ইতা মানষে বুঝেও না। নমাজ, রোজা যারা সুন্দরভাবে করে, পালন করের বা সদকা দিয়া যার মানষরে, বউত বড় বড় বিপদ মানষর মানে মাথার উপরে থাকি যায় গিয়া। গতিকে যে ভাইর এখন বিপদ আইছে, এই ভাইরে আপনারা সাহায্য করউক্কা, দিল ভরি সাহায্য করউক্কা, যাতে ভাই তাড়াতাড়ি সুস্থ অইয়া তানর পরিবারর মাঝে তানর মার বুকুত ফিরিয়া আইন, আর এই বাচ্চাটার আবার তাইন সুন্দরভাবে তানর পরিবাররে চালাইতে পারইন। এইটুকু আবেদন আপনারার মাঝে রইল। আর ভিডিওর মাঝে স্ক্যানার দেওয়া আছে, ফোনপে নাম্বার দেওয়া আছে, এটাত আপনার স্ক্যান করার পরে আমির হোসেন নাম আইবো ফোনপেত, আর নাম্বারও দাবাইলে আমির হোসেন নাম আইবো। এটা বিজনেস ফোনপে আছে, আপনারা দিয়া যাইন, কুনু সন্দেহ নাই, কুনু অসুবিধা নাই। কারণ ই যে ভাই তানর কুনু বিজনেস ফোনপে নাই, তানর রিলেটিভর একজন বিজনেস ফোনপে, কুনু অসুবিধা নাই, আপনারা নিশ্চিত দিতা পারবা, কুনু সন্দেহ নাই। আর যদি আপনারা বিস্তারিত জানিয়া কুনু বড় অ্যামাউন্টর সাহায্য করতে চাইন, তাইলেও আপনে অউ ফোনপের মাধ্যমে, অউ ফোনপের যে নাম্বার আছে, এই নাম্বারও আপনে হোয়াটসঅ্যাপ বা কল করিয়া আপনে বিস্তারিত জানিয়া বড় আকারেও সাহায্য করতা পারবা, কুনু অসুবিধা নাই। ধন্যবাদ।